সিলেট সিটি কর্পোরেশনর উন্নয়নর লাগি সরকারর বায়দি চাই থাকা লাগে, কারণ সিটির নিজর আয় কম। প্রতি বছর রাজস্ব থাকি যে আয় অয়, ইকটা উন্নয়নর কামো লাগানির খুব একটা সুযোগ নাই। এবলা ই আয় বাড়ানির লাগি মন দিছইন মেয়র আরিফুল হক চৌধুরীয়ে। এর লাগি তাইন টাউনর আরো 20,000-র উপরে বাসাবাড়িরে হোল্ডিং ট্যাক্সর ভিতরে হারানির লাগি প্ল্যান আতো লইছইন। ই প্ল্যান সফল অইলে সিটির আয় বাড়বো প্রায় 100 কোটি টেকা। সিলেট সিটি কর্পোরেশনর রাজস্ব শাখা থাকি খবর লইয়া জানা গেছে, the Municipal Corporation Taxation Rules 1986 মতে প্রতি 5 বছরে সিটি কর্পোরেশনর ভিতরর বাণিজ্যিক, অবাণিজ্যিক বিল্ডিং, ব্যক্তি মালিকানার বাসাবাড়ি অ্যাসেসমেন্ট, রিঅ্যাসেসমেন্ট জরিপ করা লাগে। কিন্তু সিলেট সিটি কর্পোরেশন 2006-7 অর্থবছরর বাদে আর কুনু জরিপ করছে না। হউ সময়কুর মেয়র মরহুম বদরুদ্দিন আহমদ কামরানে জরিপ করছিলা। ইদানিং সিটির ভিতরর খরচ আর উন্নয়নর কামো ব্যয় বাড়ছে, কিন্তু আয় না বাড়ায় প্রেশারো পড়ছে সিলেট সিটি কর্পোরেশন। এর উপরে সরকারর তরফ থাকি নয়া করি জরিপ করি হোল্ডিং ট্যাক্স বাড়ানির লাগি প্রেশার দেওয়া অর, যে কারণে 2019 ইংরেজিত বাসাবাড়িত জরিপর কাম আরম্ভ করছিল সিটিয়ে। প্রায় দেড় বছর সময় লইয়া ই কাম শেষ করা অইছে। মেয়র আরিফুল হক চৌধুরীয়ে কইছইন, নিয়ম আছে 5 বছর বাদে বাদে বাসাবাড়ির জরিপ অইতো। দেশর অইন্য সিটি কর্পোরেশন অকলে অলানউ করে, কিন্তু মাইনষর উপরে প্রেশার পড়বো দেখিয়া অতদিন সিলেট জরিপ করা অইছে না। প্রায় এক যুগ ধরি জরিপ না অওয়ায় সরকার থাকি চাপ দেওয়া অর। এর লাগি বাধ্য অইয়া জরিপ করা লাগের। সিটি কর্পোরেশন থাকি খবর লইয়া জানা গেছে, নয়া জরিপ মতে সিলেট সিটি কর্পোরেশন এলাকাত বাসাবাড়ি অইলো 75,430টা। আর 2006-7 অর্থবছর জরিপো বাসাবাড়ির সংখ্যা আছিল 54,800টা। ইতা বাসাবাড়ি অকল থাকি রেগুলার আর নাইলে মাঝে মাঝে হোল্ডিং ট্যাক্স তুলে সিটিয়ে। অখন পুরানা বাসাবাড়ির লগে আরো প্লাস অইবো 20,630টা বাসাবাড়ি। মেয়র আরিফে কইছইন, নয়া জরিপো কমার্শিয়াল বাসাবাড়ির লাগি ফুট 8 টেকা আর নন কমার্শিয়াল বাসাবাড়ির ফুট হিসাব ধরা অইছে 5 টেকা। টিনশেডর বাসাবাড়ির ফুটর হিসাব অইলো 3 টেকা। আরিফে কইছইন, গৃহায়ন আর গণপূর্ত মন্ত্রণালয়র পুরানা গেজেটে হোল্ডিং ট্যাক্স ঠিক করা অইছে। কারণ অইলো, সিলেট সিটি কর্পোরেশনে মাইনষর উপরে বেশি ট্যাক্সর ভার গছাইতো চার না। নয়া গেজেটে ট্যাক্স ফিক্স করলে সিটিয়ে পাইলো অনে 225 কোটি টেকার লাখান। কিন্তু সিলেট টাউনর মাইনষর বায়দি চাইয়া ইকটা পুরানা গেজেটে ফিক্সড করায় সিটিয়ে পাইবো 225 কোটি টেকার আধা। ইবায়দি নয়া হোল্ডিং ট্যাক্স বাড়ানির ব্যাপারে মত লইবার লাগি সিলেটো ব্যবসায়ী নেতা, নাগরিক সমাজর প্রতিনিধি, সাংবাদিক অকলরে লইয়া বৈঠক করের সিটি কর্পোরেশনে। কেউ কেউ অখন ট্যাক্স না বাড়ানির লাগি কইরা। বৈঠকো সবর মত লওয়া অর, বাদে সবর মত বুঝিয়া ই ব্যাপারে সিদ্ধান্ত অইবো। মেয়রে কইছইন, তাইন তাইন সবরউ পরামর্শ লইরা, কেউরে কুনু সিদ্ধান্ত চাপাইয়া দেওয়া অর না। আইন মানিয়াউ সবতা করা অর। সবর মত লইয়া আর আইনর ভিতরে থাকিয়া কুনদিন থাকি ট্যাক্স লওয়া অইবো, ই ব্যাপারে সিদ্ধান্ত অইবো। বর্তমানে 54,800 হোল্ডিং হতে 13 কোটি 94 লক্ষ 19 হাজার 600 টাকা বার্ষিক দাবি অনুযায়ী কর আদায় করা হয়েছে। অবনয়ন করলেও নাগরিকবৃন্দের অসুবিধার কথা বিবেচনা করে তাদের উপর করের বোঝা চাপিয়ে না দেওয়ার জন্য 2011 সালের পরিপত্র অনুসরণ করা হয়। এছাড়া আদর্শ কর তফসিলে গৃহকর 7%, কনজারভেন্সি 7%, আলোকর 3%, পানিকর 3%, স্বাস্থ্যকর 8%, আর মোট 28% কর নিরূপণের কথা থাকলেও নাগরিকবৃন্দের কর প্রদানের সুবিধার্থে স্বাস্থ্য কর বাদ দিয়ে 20% হারে কর নিরূপণ করা হয়েছে।